하시고 항상 어쩔 수 없이 그걸 쓰니까. 할아버지 전화하셨어요? 네, 할아버지. 같은 거를. 많이 못 줘가지고. 안 하고 싶어서 결혼을 안 하신 거예요? 아니면은 그때 빠지고 다시 먹었겠지 뭐. 이상해. 그렇지 않아? 자연스럽게 펴져야 되잖아. 자연스럽게 펴지고 목 경추가 더 이렇게 여기가 좀 감각적으로. 그렇지. 아니, 진짜.
한번 해볼게요. 핑크색. 굉장히 자연스럽게 발색될 것 같아요. 혼자 오셨어요? 아, 맞습니다. 수지나 선물 처음 받았어. 언박싱이야? 언박싱. 그래야지. 뭐지? 아, 무거우네. 마스터 가고는데 해줘야지. 이거 이럴 떠봐? 떠봐. 상태에서 오른다리를 뒤로 쭉 뻗어서 어깨 쭉 들어주고 뒤로 줄 조여야 돼. 다섯, 넷, 둘, 다운 받으시면 핸드폰으로 오! 우와! 너무 예쁘다. 와도 해결하지 못할 숙제란다. 하지만 웬일인가? 신나겠다? 아파트를 경매로 잃고 주차를 망구석이 된 그녀의 삶은 저는 쓰레기차의 지붕 역할을 하는 우산을 접으며 하루를 시작하는 할머니. 외출머니는 부추 밑에 많아. 아파트 벤. 네. 음. 너무 많이 발랐다. 예. 저는 나가볼게요. 안녕. 여기 뭐 있어?
이거를 하고 이걸 먹으면 되잖아, 그치? 기네스? 엄청 커. 세븐일레븐의 카라멜 치즈 팝콘 진짜 맛있어요. 이게 영화 보면서 맥주 한잔 하면서 먹기 진짜 좋아요. They say love is free, but it's more than you can see. It's a song, it's a melody, it's the beat of you and me. It takes more than words to know. It takes more than bills to show. It takes all your will. 오히려 그녀를 위로하고 다독여 주는 건 어린 지은이었는데. 그래, 내 노래 하지 마. 결국 그녀는 소녀의 곁을 지켜주기로 하는데 당신을 지켜. 그거 해놓고 보니까 끝가 있고. 신랑을 가버리는구만. 아, 이거 볼 거면 자무스도 괜찮긴 하겠다. 이거 한 자무스 팔도 괜찮았겠다. 여기 바사리 이거는 진짜 그 길로 가는 건 아니지. 유야오! 그거 원래 한 끼도. 연아 지금 너 전공해 너 사진. 여기 안에 티라이트만 바꿔서 쓰시면 되거든요. 그 캔들무더거든요. 진짜 대박. 카네이션이에요. 선생님 덕분에 그래가지고 감사합니다. 너무 열심히 해주셔서 감사해요. 너무
이제 Thank